నమస్కారం. వాహిని టీవీకి స్వాగతం. అద్భుతమైన 5 చిట్కాలకి స్వాగతం. మొదటి చిట్కా, ఎక్కిళ్ళు ఆగకుండా వస్తున్నట్లయితే 2 మిరియపు గింజల్ని కాల్చి దాని వాసన పీల్చినట్లయితే ఎక్కిళ్ళ నుంచి ఉపశమనం పొందొచ్చు. అలాగే రెండో చిట్కా, గోరింటాకు రుబ్బేటప్పుడు కొంచెం కిరసనాల చుక్క కలిపి రుబ్బినట్లయితే గోరింటాకు ఎర్రగా పండుతుంది. అలాగే మూడో చిట్కా, మనం దోమలు విపరీతంగా చేరినప్పుడు, దోమలు ఈగలు విపరీతంగా చేరినప్పుడు ఉప్పు నీళ్ళు చల్లి తుడిచినట్లయితే ఈగలు దోమలు రాకుండా ఉంటాయి. అలాగే నాలుగో చిట్కా, పట్టుబట్టలను ఇస్త్రీ చేసేటప్పుడు నీళ్లు చల్లి విసిరి చేయొద్దు. ఎందుకంటే అలా నీళ్లు చల్లి విసిరి చేయడం వల్ల నీళ్ళ మరకలు దాని మీద అట్లానే ఉండిపోతాయి. అలాగే ఐదో చిట్కా, కందిపప్పు త్వరగా ఉడకాలి అంటే దానిలో కొంచెం తినే సోడా వేసి ఉడికించినట్లయితే అది త్వరగా ఉడుకుతుంది. చూశారు కదండి అద్భుతమైన 5 చిట్కాలు. మరొక వీడియోతో మళ్ళీ కలుద్దాం.